เลย ยั่วแบบนี้เลย สวัสดีจ้า พ้อกันอีกแล้วเด้อจ้า ในช่องกินกับแพท Channel มื้อนี้ได้เมนูแซ่บๆ มาเสนอพี่น้องจ้า เมนูกับแกล้มนะจ้า แมงกะพรุนน้ำมันงาพี่น้องจ้า แล้วก็ได้น้ำจิ้มซีฟู้ดใส่แก้วแบบเป็นตาแซ่บบ่ล่ะ มามาพี่น้องจ้า ลุย แบบนี้เลย ยั่วแบบนี้เลย ดีมาก บ่ได้กินโดนจ้ะเมนูนี่ บ่ได้เฮ็ดจักเทื่อ แมงกะพรุน เวลาไปซื้อ มีทั้งเค็มทั้งบ่เค็มเด้อพี่น้องจ้า ต้องเบิ่งดีๆ อันนี้เป็นแมงกะพรุนจืด ซื้อแม็คโครนะจ้าตัวนี้ บางคนก็ถามมาซื้อมาแต่ไส แซ่บ มีแต่ตอนใหญ่ๆ พี่น้องจ้า แบบสะใจเลย น้ำจิ้มซีฟู้ดแบบปั่นเอง สิไปซื้อเขาก็ย่านแบบเผ็ดเกิน เค็มเกิน หวานเกิน พี่น้องจ๋า เฮ็ดเอง มันยังถืกปากเจ้าของ แซ่บ กินบ่จิ้มก็แซ่บเด้อจ้ะ เอาไว้ก่อนพี่น้องจ๋า ง่ายโพด กรึบๆ ดีๆ จ้ะ แซ่บ อิ่มพี่น้องจ้า เอาล่ะจ้าพี่น้องจ้า มื้อนี้ก็อิ่มแล้วเนาะจ้า กินมูมมาม กินบ่สุภาพ ต้องขอโทษขออภัยหลายๆ เด้อจ้า พ้อกันใหม่คลิปหน้าจ้า สวัสดีค่ะ